방탄소년단 BTS, 전국이 미국 빌보드, 빌보드 차트에서 신기록 행진을 이어가며 글로벌 팝스타 면모를 빛냈다. 미국 음악 전문 매체 빌보드가 발표한 최신 차트 11월 2일자에 따르면 전국의 솔로 싱글 7, 7은 글로벌 200 차트 91위에 올랐다. 또 글로벌, 미국 제외, 차트에서 세븐은 53위를 차지했고 두 차트 모두의 통산 67주 연속 차트인하며 저력을 보여줬다. 전국은 지난해 7월 발매한 세븐으로 아시아 솔로 가수복 최장기간이자 최초인 67주 동안 글로벌 200 차트에 이름을 올리며 신기록 제조기 따온 행보를 이어나갔다. 전국의 솔로곡 스탠딩 넥스트 투 유, 스탠딩 넥스트 투 유, 또 글로벌 200 차트에 182위로 45주째 진입에 성공했다. 글로벌, 미국 제외, 차트에서는 117위를 차지하며 51주째 랭크되면서 세븐과 함께 막강한 응원 파워를 자랑했다. 글로벌, 미국 제외, 차트에서 세븐으로 아시아 솔로 가수복 최장기간이자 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 최장기간이